గుడ్ మార్నింగ్ చిల్డ్రన్. లాస్ట్ లెసన్కి హోంవర్క్ చేశారు కదా నాన్న. ఓకే, ఈరోజు మనం లెసన్ చెప్పుకునే ముందు నేను మీకు ఒక స్టోరీ చెప్తాను. జాతకండి, మీకు స్టోరీస్ అంటే బాగా ఇష్టం కదా. ఒక చిన్న కథ చెప్పి లెసన్లోకి వెళ్దాం. ఓకేనా? మీకు ఈ కథ తెలిసే ఉంటుంది కానీ వినండి. ఒక అడవిలో ఒక సింహం ఉంది. ఆ సింహం వేటాడి తనకు కావాల్సిన ఆహారాన్ని పట్టుకుని తింటూ ఉండేది. అయితే ఒక రోజు ఏమైందంటే, నేను ఈ అడవికి రాజుని, నేనెందుకు వెళ్ళాలి అని చెప్పి తను అడవిలోకి వెళ్ళినప్పుడల్లా 2-3 యానిమల్స్ని పట్టుకుని తినడం మొదలుపెట్టేది. అయితే రోజుకి 2-3 తినేస్తుంటే పాపం మిగతా యానిమల్స్ అన్నీ తన ఫ్రెండ్స్ని కోల్పోయి బాధపడటం మొదలుపెట్టాయి. అయితే ఇలా కాదు, దీనికి ఒక పరిష్కారం ఆలోచించుకోవాలి అని చెప్పి యానిమల్స్ అన్నీ ఒక ఐడియా వేసుకుని మీటింగ్ పెట్టుకుని, ఎలాగా తప్పదు, ఆ సింహం అన్నీ తినేస్తుంది, దాని బదులు మనమే రోజుకొకళ్ళు మనమే దాని దగ్గరికి వెళ్దాం, వెళ్ళి తను తినడానికి ఆహారంగా బలైపోదాం, అప్పుడు కనీసం మన మాట వచ్చేదాకైనా మనం బతికి ఉండొచ్చు అని చెప్పి అవి ఒక మాట్లాడుతున్నాయి అన్నమాట. సరే అని మిగతా యానిమల్స్ అన్నీ కూడా ఒప్పుకున్నాయి. ఆ విధంగానే ఇవన్నీ వెళ్ళి సింహానికి చెప్పాయి. ఓ సింహమా, మేమే రోజుకొకళ్ళం నీ దగ్గరికి వస్తాం, నువ్వు తినేసే, నీకు శ్రమ, మమ్మల్ని వేటాడి పట్టుకునే శ్రమ నీకుండదు, కనీసం మేము ఏ రోజు నీకు ఆహారంగా వస్తాం ఆ రోజు దాకా మేము బతికుండే అవకాశం మాకు ఉంటుంది అని చెప్పి రిక్వెస్ట్ చేస్తాం. సరే సింహం కూడా, ఇది కూడా బాగానే ఉంది కదా, నేను కష్టపడకుండా నా దగ్గరికి ఆహారం వస్తుంది, సో తను కూడా ఒప్పుకొని రోజుకొక యానిమల్ వెళ్తుంది. ఆ వెళ్ళేటప్పుడు ఏ రోజైతే ఏ యానిమల్ వెళ్తుందో ఆ యానిమల్ దగ్గర మిగతా అన్ని బాధపడడం మొదలుపెట్టావు. అయ్యో ఇంక రేపటి నుంచి నువ్వు ఉండవు మాకు అని చెప్పి బాధపడ్డం సహజం కదా, అలాగే బాధపడుతున్నాయి అన్నమాట. అయితే ఏమైందంటే, ఒకసారి కుందేలు వంతు వచ్చింది. ఆ ర్యాబిట్ ఏం చేస్తుంది, తను ఆహారంగా వెళ్తుంటే దానికి ఆ ఐడియా వచ్చింది. నెమ్మదిగా ఆడుకుంటూ పాడుకుంటూ చాలా స్లోగా లేట్గా వెళ్ళింది. ఈ లోపు సింహానికి చాలా చాలా ఆకలి వేస్తుంది. ఏంటి ఎంతకీ రాదు ఈవేళ యానిమల్ నా దగ్గరికి అని చెప్పి ఆలోచిస్తూ కూర్చుంది. ఈ లోపు సింహం దగ్గరికి నెమ్మదిగా మన కుందేలు వచ్చి ఏంటి ఇంత ఆలస్యంగా వచ్చావు అని చెప్పి సింహం చాలా కోప్పడింది దాని మీద. అయితే ఈ లోపు కుందేలు ఏమందంటే, అదేంటి నేను టైంకే బయలుదేరాను, నీ దగ్గర ఫాస్ట్గా పరిగెట్టుకుంటూ వస్తున్నాను నేను, కానీ ఈ లోపు నాకు వేరే సింహం కనపడింది దారిలో, అదే నేను అడవికి రాజునంటుంది, రా తింటానంటుంది, లేదు నువ్వు మా రాజు కాదు, మా రాజు వేరే ఉన్నాడని చెప్పాను, అస్సలు వినలేదు, దాంతో ఒప్పించుకుని దాన్ని అన్నీ సర్దు పెట్టుకుని నేను వచ్చేటప్పటికి నాకు ఇంత లేట్ అయింది అని. ఎక్కడుంది ఆ సింహం అని చెప్పి ఈ సింహానికి కోపం వచ్చింది. నేనే కదా అడవికి రాజుని, మళ్ళీ ఇంకో సింహం ఉండడం ఏంటి అని చెప్పి కోపం వచ్చి, ముందు నాకు చూపించు దాన్ని అని చెప్పి చాలా కోపంగా అడిగింది. రా, కావాలంటే నా మాట అబద్ధం అనుకుంటావేమో, రా నీకు చూపిస్తాను అని చెప్పి తను తీసుకెళ్ళి ఎక్కడ తీసుకెళ్ళింది, ఒక పాడుపడిన నుయ్య దగ్గరికి తీసుకెళ్ళింది. ఆ నూతిలో చూడు, ఇందులోనే ఉంది, నా మాట అబద్ధమైతే నూతిలో చూడు నువ్వు, అందులో ఉంది సింహం, దాంతో పోరాడి గొడవ పెట్టుకుని నేను వచ్చేటప్పటికి నాకు లేట్ అయింది, కావాలంటే నువ్వు చూడు అని చెప్పింది. సరే అని చెప్పి సింహం ఆ నూతిలోకి తొంగి చూస్తే అక్కడ తన షాడో కనపడింది అనమాట. అంటే అక్కడ సింహం లాంటి తన షాడో అంతా తనకి మళ్ళీ కనపడింది, ప్రతిబింబం కనపడితే అవును కదా సింహం అనుకున్నది, ప్రతిబింబం అనుకోలే, నేను చెప్పిన మాట నమ్మేసి నిజంగానే అక్కడ సింహం ఉందనుకుని, అమ్మో నాకు పోటీగా ఇంకో సింహం వచ్చింది, నేను తినే ఆహారాన్ని అది తినేస్తుంది రేపటి నుంచి, దీన్ని బతకనివ్వకూడదు, దీన్ని చంపేయాలి అని అనుకుంది. వెంటనే ఏం చేస్తుందంటే, ఇది దాని మీద అరవడం మొదలుపెట్టింది. అరిస్తే వెళ్ళిపోతుంది, భయపడుతుంది చెప్పి అరవడం మొదలుపెట్టింది. అప్పుడు ఇది నీడ కదా, అది కూడా అరిచినట్టే కదా కనిపిస్తుంది. మన అద్దంలో చూసుకుంటే మనం ఏం చేస్తే అదే కదా మిర్రర్ కూడా మనకి చేస్తుంది. అలాగే సేమ్ ఇక్కడ కూడా జరుగుతుంది అనమాట. అయితే అమ్మ నా మీదే మళ్ళీ అరుస్తోంది ఇది, నేనంటే దీనికి అసలు భయం లేదు, దీన్ని చంపేయాలి, లాభం లేదని చెప్పి ఆ సింహం ఏం చేస్తుంది, ఆ నూతిలోకి ఉరికేసింది. అంటే ఆ సింహాన్ని చంపుదామనే ఉద్దేశంతో దాని మీద ఉరికినట్టుగా దాన్ని ఉరికేసింది. ఉరికితే అది పాడుపడింది, బాగా లోతుగా ఉంది, ఇంక సింహం పైకి రాలేకపోయింది. ఆ విధంగా సింహం నూతిలోనే చనిపోయింది అనమాట.
అప్పుడు మన కుందేలు ఏం చేస్తుంది, చక్కగా ఆడుకుంటూ పాడుకుంటూ డాన్స్ చేసుకుంటూ తన ఫ్రెండ్స్ అందరి దగ్గరికి అడవిలోకి తిరిగి వెళ్ళిపోయింది. దీంట్లో మీకు మోరల్ ఏమర్థమైంది నాన్న అంటే, ఏదైనా కష్టం వచ్చినప్పుడు, ఏదైనా ప్రాబ్లం వచ్చినప్పుడు మనం భయపడకూడదు. ఫస్ట్ అసలు భయపడకుండా మనం ఆలోచించి దాన్ని తెలివిగా పరిష్కారం చేసుకోవాలి అనే మోరల్ మనకి ఈ కథలో వచ్చి అర్థమైంది. అదేవిధంగా ఈవేళ మన లెసన్ ఇది పడో ఆర్ ఆనందలో. అంటే మీకు ముందు ఇండెక్స్ పరిచయం చేసినప్పుడు నేను చెప్పాను, మధ్య మధ్యలో రీడ్ అండ్ ఎంజాయ్ లెసన్స్ వస్తూ ఉంటాయని చెప్పాను కదా. సేమ్ ఇవాళ మన పాఠం అది, పడో ఆర్ ఆనందిలో అంటే చదువు ఆనందించు. అంటే ఇది ఎగ్జామ్కి ఉండదు, కానీ ఇందులో వచ్చిన హార్డ్ వర్డ్స్ ఏవైతే ఉన్నాయో అవి మనకి చాలా అవసరం. మనం ఎక్కడైనా వాక్య ప్రయోగం చేయాలన్నా సెంటెన్స్ ఫార్మేషన్కి చాలా అవసరం ఉంటాయి. అందుకని ఈ లెసన్స్ కూడా మధ్య మధ్యలో వాడిచ్చాడు, మనం చెప్పుకుంటూ ఉండాలి. ఓకే, మీరు పేజ్ నెంబర్ 18 ఓపెన్ చేయమ్మా. ఓపెన్ చేసి ఫింగర్ మూవ్ చేస్తూ లెసన్ చూడండి, నేను రీడ్ చేస్తా. ఇవాళ పాఠం పేరు ఏంటంటే చూహేకో మిలీ పెన్సిల్. చూహేకో మిలీ పెన్సిల్ అంటే చూహ అంటే ఏంటి మా ర్యాట్, ఎలుక. ఆ ఎలుకకి ఏం దొరికిందిట, మిలీ పెన్సిల్, ఒక పెన్సిల్ దొరికింది. మీకు కానీ నాకు కానీ పెన్సిల్ దొరికితే ఏం చేస్తాం, చక్కగా డ్రాయింగ్ వేసుకుంటాం, డయాగ్రామ్స్ వేసుకుని రాసుకుంటాం. అదే ఒక ఎలుకకి దొరికితే ఏం చేస్తుంది, అదే స్కూల్కి వెళ్ళదు, ఏం చదువుకోదు, సో దానికి ఉపయోగం లేదు, అంతే కదా. అలాంటి ఎలుకకి ఒక పెన్సిల్ దొరికింది. కథ ఏమైందో మనం ఇప్పుడు చూద్దాం, ఓకేనా. ఫింగర్ మూవ్ చేస్తే లెసన్ చూడండి అన్న. ఏక్ చూహా తా, ఉసే బహుత్ భూక్ లగ్ రహీ థీ. ఒక ఎలుక ఉంది, దానికి చాలా చాలా భూక్ మనే హంగ్రీ, ఆకలి వేస్తోంది, దానికి చాలా చాలా ఆకలి వేస్తోందిట. వహా ఖానే కే లియే కుచ్ ఢూంఢ్ రహా థా, ఖానే కే లియే కుచ్ ఢూంఢ్ రహా థా. అది తినడానికి ఆహారాన్ని వెతుక్కుంటోంది, తను వెతుక్కుంటుంది. ఉసే ఏక్ పెన్సిల్ మిలి, దానికి ఒక పెన్సిల్ దొరికింది. ఆ తినడానికి వెతుక్కుంటున్న టైంలో ఒక పెన్సిల్ తనకంట పడిందిట. పెన్సిల్ చూహేసే గిడ్గిడాకర్ బోలి. ఆ పెన్సిల్ ఆ ఎలుకతో చెప్పింది, ఆ చూహాతో చెప్పిందట. ఏమని దృఢంగా చాలా స్ట్రాంగ్ గా చెప్తోంది, గిడ్గిడాకర్ అని స్ట్రాంగ్ గా చెప్తోంది. ఏమని, ముజే చోడ్దో, నన్ను వదిలే అంటుంది. ముజే జానీదో, నన్ను వెళ్ళిపోని, జనమని టు గో, నన్ను వెళ్ళిపోని. మై తుమ్హారే కిస్ కామ్ కి హూ, నేను నీకు ఎందుకో పనికొస్తాను, నేను దేనికి నీకు పనికిరాను, నువ్వు స్టూడెంట్వి కాదు కదా, సో నేను నీకు పనికిరాను అన్న ఉద్దేశంలో పెన్సిల్ ర్యాట్ తో చెప్తోంది. మైతో లకడీ కా టుకుడా హూ, నేను వుడెన్ పీస్ ని, లకడీ మనే వుడ్, టుకుడా మనే పీస్, నేను ఒక చెక్క ముక్కని, చెక్కతో చేసిన వస్తువుని, నేను నీకు దేనికి నేను పనికిరాను, సో నన్ను వదిలే. ఖానే మే బి అచ్చి నహీ లగుంగి, తినడానికి కూడా నేను టేస్ట్ గా ఉండను, నువ్వు తిన్నా ఉంటే నేను టేస్ట్ గా ఉండను. చూహేనే కహా మై తుమ్హే కుత్తరుంగా, వెంటనే ఎలుక ఏం చేస్తుంది, అంత ఈజీగా వదిలేస్తుందా దానికి దొరికిన వస్తువుని. మై తుమ్హే కుత్తరుంగా మనే కొరుకుతా, నేను నిన్ను కొరుక్కుంటాను, తిన్ను, కడుపులోకి వెళ్ళదు కానీ పళ్ళతో మాత్రం నేను నిన్ను కొరుకుతాను అని చెప్పింది. ముझे अपने दांत पहने और छोटे रखने के लिए हमेशा कुछ न कुछ कुतरना पड़ता है. నేను ఆల్వేస్, నాకు ఎప్పుడు కూడా నా పళ్ళని, దాంతం అని టీత్, నా పళ్ళని పైనేమని షార్ప్ గా ఉంచుకోవడం గురించి ఏదో కోస్తుంది నేను కొరుకుతూ ఉండాలి. పైగా షార్ప్ గా చిన్నగా ఉండాలట, ఎలక పళ్ళు చాలా చిన్నగా ఉంటాయి, పైగా షార్ప్ గా ఉంటాయి. ఆ పని చేసుకోవడానికి నేను అస్తమాట ఏదో కొరుకుతూ ఉండాలి, అది నాకు అవసరం, నా పళ్ళని ఆ విధంగా ఉంచుకోవడం గురించి, అందువల్ల నేను దానికి ఉపయోగించుకుంటాను నిన్ను అని చెప్పింది చూహా. హమేషా కుచ్ నా కుచ్ కుతర్నా పడతా హై, ఏదో ఒకటి, ఆల్వేస్, హమేషా మానే ఆల్వేస్, ఎప్పుడు కూడా ఏదో ఒకటి కొరుకుతూ ఉండాలి, దానికి నేను వాడతాను అని చెప్పింది. యహ कहते कहते चूहे ने पेंसिल कुतरना शुरू कर दिया. ఇలా చెప్తూ ఏం చేసింది, పెన్సిల్ ని కొరకడం మొదలు పెట్టింది. దాన్ని స్టార్ట్ చేసింది అనమాట, పెన్సిల్ ని కరవడం స్టార్ట్ చేసింది.
ఉయ్ ముజే దర్ద్ హో రహా హై, ఉయ్ ముజే దర్ద్ హో రహా హై, అరే నాకు పెయిన్ వస్తోంది నన్ను కొరకకు అని చెప్పి పెన్సిల్ అరవడం మొదలుపెట్టింది. పెన్సిల్ నే కహా, ఆ విధంగా పెన్సిల్ చెప్తుంది, అబ్బాబా నాకు పెయిన్ వస్తోంది నువ్వు నన్ను కరవద్దు అని చెప్పి అంటుంది. ముజే ఏక్ ఆఖరి చిత్ర బనా లేనే దో, ఒక్క లాస్ట్ పిక్చర్ వేసుకొని ఒక్క బొమ్మ వేసుకుంటాను నేను, లాస్ట్ అండ్ ఫైనల్ గా ఒక్క బొమ్మ వేసుకుంటాను, తర్వాత నీ ఇష్టం, నువ్వు నన్ను కొరకు తినే కావాలంటే, కానీ ఒక్క బొమ్మ వేసుకొనివ్వా అని రిక్వెస్ట్ గా ఆ చూహాని పెన్సిల్ అడిగింది. ఫిర్ తుమ్ జో చాహే కన్నా, తర్వాత నీకు ఏది అనిపిస్తే వచ్చే, నువ్వు నన్ను కొరకు తింటావో విరిగి కొట్టుకుంటావో నీ ఇష్టం, లాస్ట్ గా ఒక్క పిక్చర్ వేసుకొనివ్వా అని రిక్వెస్ట్ గా అడిగిందిట పెన్సిల్. ఠీక్ హై చూహే నే కహా, ఓకే సరే అలాగే చెయ్యి, వెళ్ళు బొమ్మ వేసుకో, లాస్ట్ అండ్ ఫైనల్ గా అంటున్నావు కదా వేసుకో అని పర్మిషన్ ఇచ్చింది చూహా. తుమ్ చిత్ర బనాలో, నువ్వు పిక్చర్ వేసుకో, ఫిర్ మే చబాకర్ తుమ్హే టుకడే టుకడే కర్ దూంగా, తర్వాత నేను నిన్ను చాలా నమిలి నమిలి, అంటే చబాకర్ మానే చూయింగ్ అనమాట, నమిలి నమిలి నేను కొరికేస్తాను, టుకడే టుకడే కర్ దూంగా, ముక్క ముక్కలు చేసేస్తాను అని చెప్పి చెప్పిందిట మన చూహా. పెన్సిల్ ని ఠండీ సాన్స్లీ, అమ్మయ్య అని చెప్పి గాలి పీల్చుకుందిట మన పెన్సిల్, ఎందుకంటే తన ప్రాణం కాసేపు తనకి దక్కింది, ఎందుకంటే ఈ లోపు తను ఏదైనా ప్లాన్ ఆలోచించుకోవచ్చు తన ప్రాణాన్ని రక్షించుకోవడానికి. उसने एक बड़ा सा गोल और उसके अंदर 3 छोटे गोल बना दिए, అదేం చేసింది, ఒక ఫస్ట్ పెద్ద సర్కిల్ వేసింది, గోల్ మనే సర్కిల్, పెద్ద సర్కిల్ వేసి ఉస్కే అందర్, అందర్ మనే ఇన్, లోపల, లోపల ఏం చేస్తుంది 3 छोटे గోలే బనా దియే, 3 చిన్న చిన్న జీరోస్ లోపల పెట్టింది, అంటే ఒక పెద్ద సర్కిల్ గీసి దాని లోపల చిన్న చిన్న జీరోస్ 3 పెట్టింది అనమాట. బనా దియే యహ క్యా పనీర్ కా టుకుడా హై, ఈ లోపు మా చూహా అడుగుతుంది, ఏమిటి ఇది పన్నీర్ టుకుడానా, అంటే పన్నీర్ పీసా, దీనికి ఆకలేస్తుంది కదా, ఏది చూసినా తినే వస్తువులాగే కనిపిస్తాయి, ఆ వేసిన పీస్ ని అది పన్నీర్ లా కనిపించిందిట మన చూహాకి. చూహేనే పూచా, ఆ విధంగా అడిగింది, ఏంటి ఇది పన్నీర్ ముక్క అని డ్రాయింగ్ వేస్తున్నావు అని పెన్సిల్ ని అడిగింది. చలో హమ్ ఇసే పన్నీర్ బోలేంగే, సరే నేను దీన్ని పన్నీర్ అనే పిలుస్తాను అని చెప్పి చూహా అంది. పెన్సిల్ నే మాండియా, పెన్సిల్ కూడా ఒప్పేసుకుంది, అవును ఇది పన్నీరే అనుకో, అదే వేసుకున్నాను బొమ్మ అని చెప్పి తను కూడా ఒప్పుకుంది. ఫిర్ ఉస్నే బడే గోల్ కి నీచే ఏక్ బడా గోల్ బనాయా, ఒక పెద్ద సర్కిల్ వేసి లోపల చిన్న చిన్నవి 3 వేసింది కదా, ఆ పెద్ద సర్కిల్ కింద మళ్ళీ ఇంకో సర్కిల్ గీసిందిట పెన్సిల్. అరే యాతో సేబ్ హై, ఏంటిది యాపిలా అని అడిగింది చూహా. చూహా చహకా, చహకా మనే సౌండ్ చేయండి, బర్డ్స్ నాయిస్ చేస్తాయి కదా, కిచకిచమంటుంది, మనకి ఎలకలు కిచకిచమ సౌండ్ చేస్తాయి కదా, ఆ సౌండ్ చహకానా అంటే సౌండ్ చేయడం, ఆ విధంగా సౌండ్ చేస్తూ ఏంటిది యాపిలా అని అడిగింది. హా ఇసే సేబ్ కహలేతే హై, పెన్సిల్ నే కహా, దీన్ని యాపిలే అనుకో, యాపిలే అనుకో, ఇది యాపిలే అని చెప్పి పెన్సిల్ నే కహా, ఆ విధంగానే ఒప్పుకుంటే పెన్సిల్. పెన్సిల్ ఫిర్ దూసరే బడే గోల్ కే పాస్ కుచ్ అజీబ్ చిత్ర బనానే లగి, అజీబ్ అంటే స్ట్రేంజ్, ఆ విచిత్రమైన బొమ్మ వేయడం మొదలుపెట్టింది ఆ సర్కిల్ దగ్గర, విచిత్రంగా షేప్ చేస్తుంది ఇంకో రకంగా. అరే వాహ్ అబ్ తో మజా హీ ఆ గయా, ఏ తో కకడి హై, ఇది దోసకాయ అని అడుగుతోంది, ఇప్పుడు వేసే బొమ్మని ఇవి దోసకాయలా, బాగుంది భలే వేస్తున్నావు నువ్వు అంటుంది ఎలక. మన చూహా అడుగుతోంది అనమాట, పెన్సిల్ బొమ్మ వేస్తూ వెళ్తుంది, ఇది అడుగుతూనే ఉంటుంది. చూహేకే ముహ్మే పానీ అనేలాగా, ముహ్మే పానీ ఆనా అంటే సలైవ, దాని నోట్లో నీళ్లు వస్తున్నాయి, అంటే నోరు ఊరుతోంది అనమాట, ఏదైనా తినే వస్తువులు పేర్లు కానీ ఎవరైనా తింటుంటే కానీ మనం చూస్తుంటే మన నోట్లో నీళ్ళు వస్తాయి కదా, అది ఆ ముహ్మే పానీ ఆనా అని దాని నోట్లో నీళ్ళు వస్తాయి. అది చూసి ఏ భలే ఉంది నువ్వు వేస్తున్నావు, దోసకాయ వేసావు, యాపిల్ వేసావు, పన్నీర్ ముక్క వేసావు, నాకు నోట్లో నీళ్ళు వస్తాయి, తినేయాలని ఉందనమాట, అంటే దానికి ఆకలి వేస్తుంది, ఫుడ్ ఐటమ్స్ అన్ని ఎదుర్కొండా వస్తున్నాయి బొమ్మలు, దాంతో దానికి ఎలకకి అలా అనిపించిందిట. అనేలాగా జల్దీ కరో ముझे खाना है, గబగబా వెయ్యి నేను తినాలి అని చెప్పి అంటుంది చూహా. पेंसिल ने ऊपर वाले गोले के ऊपर 2 छोटे त्रिकोण बना दिया.
అదేం చేస్తుంది, ఆ పైన ఉన్న సర్కిల్ ఏదైతే పెద్ద గోల్ పెట్టిందో ఫస్ట్ స్టార్టింగ్ లో, దాని నెత్తి మీద ట్రయాంగిల్స్ 2 వేసిందిట. 2 ట్రయాంగిల్స్, చిన్న ట్రయాంగిల్స్ 2 వేసిందిట. అరే అరే చూహా చీకా, చీకా అని క్రై, ఏడవడం. అది అరే అరే అని చెప్పి భయపడిపోతున్నప్పుడే ఈ చూహా ఏం చేస్తుంది, భయపడుతుంది, ఏడవడం మొదలు పెట్టేసింది, అరిచేస్తుంది. ఎందుకు, ఆ పిక్చర్ దానికి వేరే విధంగా కనపడుతుంది. ఇప్పటి వరకు ఫుడ్ ఐటమ్స్ కనపడ్డాయి, ఇప్పుడు మొత్తం టోటల్ పిక్చర్ తయారయ్యాక దానికి భయం వేస్తుంది. ఆ పిక్చర్ చూసి భయం వేస్తుంది. అబ్ తో తుమ్ ఉసే బిల్లి కి తరహ బనానే లగి, ఏంటి నువ్వు దాన్ని పిల్లి కింద వేసేస్తున్నావు, మొత్తం అన్ని కలిపి పిల్లి కింద బొమ్మ తయారు చేసేస్తున్నావు ఏంటి. ఆర్ ఆగే మత్ బనావ్, ఇంక ముందు వేయకు, ఆపే బొమ్మ పూర్తి చేయకు, ఆపే, ఆ పిల్లిలా వేస్తున్నావు ఏంటి నువ్వు అని చెప్పి చూహా భయపడిపోతుంది. ఎందుకంటే పిల్లి ఎలకని తినేస్తుంది. సో దానికి పిల్లి అంటే భయం. ఆ పిల్లి బొమ్మ కింద కనిపిస్తుంది కాబట్టి అది భయపడిపోతుంది అనమాట. లోపల భయపడిపోయి ఇంకా వేయకు, ఇంకా డ్రాయింగ్ వేయకు, ఆపేసి అని చెప్పి అరవడం, ఏడవడం మొదలు పెట్టిందట మన చూహా. లేకిన్ పెన్సిల్ బనాతీ గయి, కానీ పెన్సిల్ ఆగలేదు, ఆ బొమ్మ వేస్తూనే ఉంది, అలా కంటిన్యూ చేస్తూనే ఉంది. उसने ऊपर के गोले पर लंबी लंबी मूंछे और मुंह बनाया. అది పై గోల్ మీద పెద్ద పెద్ద మూంచేమని మీసాలు, పెద్ద పెద్ద మీసాలు డ్రాయింగ్ వేసిందిట. పెద్ద పెద్ద మీసాలు వేసి నోరు కూడా వేసింది. మొహం అనే మౌత్, నోరు కూడా చక్కగా వేసేసింది. అంటే మొత్తం టోటల్ పిల్లి స్ట్రక్చర్ వచ్చేసింది అక్కడికి. ఎప్పుడైతే మీసాలు నోరు వేసిందో ఒక పిల్లి రూపం వచ్చేసింది ఆ బొమ్మకి. చూహా ఢర్కర్ చిల్లాయా, ఢర్నామనే భయపడడం, అది భయపడడం, చిల్లానమనే అరవడం, బాగా గట్టిగా అరిచిస్తుంది అనమాట. ఎలాగా, అరే బాప్ రే యాతో బిల్కుల్ అసలీ బిల్లి లగ్ రహీ హై, అయ్యో బాబాయ్ ఇది యాజ్ టీజ్ పిల్లిలా ఉంది, అయ్యో నాకు చాలా భయం వేస్తుంది అని చెప్పి బచావో బచావో అని, నన్ను రక్షించండి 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 అని అరుచుకుంటూ వెళ్ళిపోయింది అక్కడి నుంచి. ऐसा कहकर वह भागकर अपने बिल में घुस गया. అక్కడి నుంచి అది అలా అరుచుకుంటూ, బిల్ అంటే ఎలుక కన్నం అనమాట, దాన్ని కలుగు అంటారు తెలుగులో. అందులోకి దూరిపోయింది, ఆ ఎలుక కన్నంలోకి అది దూరిపోయింది అనమాట. బర్రో ఇన్ ఇంగ్లీష్, ఓకే. అదే ఎలుక కన్నంలోకి దూరిపోయింది. ఎందుకని, ఆ పిల్లి బొమ్మలా అనిపించలేదు, రియల్ గా పిల్లిలా అనిపించింది. పెన్సిల్ అంత చక్కగా బొమ్మ వేసింది అనమాట. అది వచ్చి దీన్ని తినేస్తుందేమో అని భయం వేసి అక్కడి నుంచి అరుచుకుని టక్కమని పారిపోయి, అది టక్కమని పారిపోయింది అనమాట. ఆ విధంగా మన పాఠంలో పెన్సిల్ తన తెలివితేటలు వాడి ఆ ఎలుకకి పిల్లి అంటే భయం అని ముందుగా తెలుసుకుని చక్కగా ఆ బొమ్మ వేసి, చివరిగా ఒకసారి బొమ్మ వేసుకుంటాను రిక్వెస్ట్గా అడిగేసి తను పిల్లి బొమ్మను, అంటే ఎలక దేనికైతే భయపడుతుందో ఆ డ్రాయింగ్ వేసి అది భయపడి పారిపోయేలా చేసింది. అంటే తను భయపడి పారిపోలేదు. చూసారా, కష్టం వచ్చినప్పుడు మనకి మనం భయపడి పారిపోకూడదు. ఈ లెసన్లో మనకు మోరల్ అదే, ఏదైనా సమస్య వచ్చినప్పుడు మనం ధైర్యంగా నిల్చుని ఆ సమస్యని ఎలా పరిష్కరించుకోవాలో ఆలోచించి అవతల వాళ్ళు భయపడేలా చేయాలి తప్ప మనం భయపడకూడదు. ఈ పెన్సిల్ అంత తెలివిగా చక్కగా పిల్లికి భయపడే బొమ్మని అది వేసిందన్నమాట. వేసి ఆ పెన్సిల్ చక్కగా తను రక్షించుకుంది, ఆ ఎలకనే పారిపోయేలా చేసింది. ఓకే, మీరు టెక్స్ట్ బుక్ చూస్తున్నారు కదా, పిల్లి చక్కగా సున్నా గోల్ వేయడం, ఆ గోల్ కింద మళ్ళీ ఇంకో గోల్ వేయడం, మొత్తం ట్రయాంగిల్స్ పెట్టడం, ఇవన్నీ మొత్తానికి పిల్లి బొమ్మ ఎలా వేసింది అనేది క్లియర్గా మనకి ఈ పాఠంలో మనకే కనిపిస్తుంది. అర్థమైందేనా? మీకు ఇందులో ఉన్న హార్డ్ వర్డ్స్ చెప్తాను, ఒకసారి నోట్ చేసుకోండి. ఓకే, చూడండి. ర్యాట్ చూసారు కదా, శబ్దార్థ్ అంటే కఠిన శబ్దార్థ్, హార్డ్ వర్డ్స్. మీకు నేను బోర్డు మీద కూడా రాసాను, మీరు తర్వాత టెక్స్ట్ బుక్లో నోట్ చేసుకోండి. నోట్స్లో టెక్స్ట్ బుక్ దగ్గర పెట్టుకుని అక్కడ ఆ వర్డ్ వచ్చినప్పుడు కూడా మీరు రాసుకుంటూ ఉండాలి. లెసన్ చెప్పినప్పుడు ఏ మీనింగ్ అయితే వస్తుందో అక్కడ మీరు నోట్ చేసుకుంటుంటే మీకు ఈజీ అయిపోతుంది. ఓకే, చూహా, ర్యాట్, లకడీ, వుడ్, टुकड़ा, पीस, कुतरना, bite off, दांत, teeth, पैना, sharp, छोटा, small, शुरू, start, चब, चबाकर అంటే by chewing, నమలడం,
గోలా సర్కిల్. చూడండి ఇక్కడ పిక్చర్ వేసాను, గోలా అంటే సర్కిల్. अंदर inside चहका ट्वीट अजीब स्ट्रेंज मुंह the mouth त्रिकोण ट्रायंगल चीखा cry लंबी लॉन्ग चिल्लाना shout बिल्ली cat बिल burrow. ఓకే చూడండి చిన్న క్యాట్ వేసాను ఇక్కడ. త్రికోణ్ మానే ట్రయాంగిల్, ర్యాట్ పిక్చర్, దాంట్ మానే టీత్. ఓకే మీకు హార్డ్ వర్డ్స్ ఉన్నాయి కదా, ఇప్పుడు బోర్డు మీద మీరు కాపీ చేసుకోండి. ఇందులో కొన్ని ఆల్రెడీ మీకు వచ్చిన మీనింగ్సే, అవి తీసేసి రిమైనింగ్ నేను బోర్డు మీద రాసాను, మీ నోట్స్లో నోట్ చేసుకోండి. చూహా ర్యాట్, లకడీ వుడ్, టుకుడా పీస్, పైన షార్ట్, शुरू स्टार्ट, गोला सर्किल, अजीब स्ट्रेंज, चीखा क्राई, चिल्लाना शॉट, लंबी लॉन्ग, बिल्ली कैट, बिल बर्रो. ఓకే మీనింగ్స్ అన్ని మీ నోట్స్లో కాపీ చేసుకోండి. ఓకే చిల్డ్రన్, లెసన్ అర్థమైంది కదా. ఈ లెసన్ మనకి రీడ్ అండ్ ఎంజాయ్ లెసన్. సో మీరు చదవడం అనేది మీకు రావాలి. సో ఈ పాఠాన్ని మీరు ఫింగర్ మూవ్ చేస్తూ నేను చదివినప్పుడు చూశారు కదా, ఒకసారి మీరు కూడా రీడ్ చేయాలి. ఇందులో హోంవర్క్ ఏమి లేదు మీకు. ఈ హార్డ్ వర్డ్స్ మాత్రం రాయండి. ఈ హార్డ్ వర్డ్స్ ఏవైతే ఉన్నాయో ఈచ్ వన్ 3 times రాయండి, అదే మీకు హోంవర్క్. ఈ లెసన్ మాత్రం రీడ్ చేయడం రాదు. ఆ రీడ్ అండ్ ఎంజాయ్ లెసన్ ఎందుకైతే మన మధ్యలో పెట్టారో అవన్నీ మీరు చదువుతూ ఉండడం వల్ల మీకు రీడింగ్ స్కిల్ పెరుగుతుంది. ఓకే అందులో వచ్చిన హార్డ్ వర్డ్స్ కూడా అట్ ద సేమ్ టైం మనకి వస్తూ ఉంటాయి. ఓకే చిల్డ్రన్, we will meet again next lesson. Bye.